কিলা রইদ উঠিছে, হি? আর তাইন কানো গেছইন, বাড়িঘর সেফটা করতা। গেলা কানো, হি? বাড়িঘর সাতটা সেফটা বাদা, সাতটা পড়া। গেলা কানো, বিয়ানে গেছইন, এখনো ভাত খাইছইন না, হি? দেখলায় নি, হি? দেখলায় নি, এখনো আইছইন না, হি? রইদে মাথা সেংসেঙ্গি করের গিয়া, কত রইদ উঠছে। এই গুলাবি। ওই। তুমি আইছো নি এখন? আমার আইবার সময় অইছে নি? কোন সময় গেছলা? এই! তোর একটা কোনো দামাই আছে নি মরিচ দিন বাড়ি আনতো। ও দেখলে, দেখলে, মরিচ আনলাম। কোথায় যাও? যাও, তো কামাইয়া আইছো রে। দিদি হুনো, দিনত নি? ও, যা কইবার কইলাও। কইলাও। কিতা কইতে? কইলাও, যা কইবার। বাবার বাড়ি গিয়া আখতি দিবে নি, আখতি দিবে নি। উলিলিমু বালাই, উলিলিমু। তোর বাইরে ডলাই নি। দল মরিচ লইয়া গলো দা। দা, গলো দা, মরিচ লইয়া গলো দা। অইছে। কিতা অইছে? Told me I shouldn't rush, got in your car, then we were nothing. Hello. গুলাবি, কও। তুমি কিতা সত্যি আমারে যদি বালা পাইয়া থাকো না নি, তো তুমি আমারে বিয়া করো আইয়া। কারণ ই আইজও আমার জামাইয়া আমারে মারছে। তে আরো জামাইর ঘরো আমি খাইতাম নায়। আচ্ছা, তে তুমি যদি সত্যি আমারে বালা পাইয়া থাকো, তে তুমি আইয়া আইজও আমারে তুমি লও। আমি 2-3 দিন মাতাম না, আইজ সন্ধ্যাবেলা তুমি কও, আইজ সন্ধ্যাবেলা আমি রেডি অইয়া তোমার লগে বাগিয়া যাই। আচ্ছা, তোর সব মাতউ বুঝলাম। আর তুই হাঞ্জাবেলা রেডি থাকিস, আইজ বাগাইয়াউ লইয়া যাইমুগি তোরে। আচ্ছা জাকির ভাই, তাইন মানে আমারে ডাকিরা। আচ্ছা, আমি তোমার লগে বাদে মাতি। আচ্ছা, তে আর এখন বালা থাক। আচ্ছা, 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 আচ্ছা। আচ্ছা। এই জাকির, ও ভাই, গাঁওত কার গরুর লড়াই অইলো, আমি জানলাম না। কার ডেকা, কার ডেকারে বাঘে খাই দিল। বড় ভাই সাব, ইতা পলিটিক্সর মাত, ইতা তুমি বুঝতায় না। আয় রে হায়, বুড়া আদুরা দাম দিলে না, খাইছর বেটা আসর এরা বাসর মুড়া। মনমিয়ার পাওয়ার দেখছত না ফুড়া। মনমিয়া এক সময় কলেজো গুন্ডামিনি করছইন। মনমিয়া বুকুত পাড়া মারি কলজা বার করছইন এক সময়। ডরাইছইন মানষে। আর তুই এখন আমি বুঝতাম না। ভাই, তুমি তা বুঝতায় না। আমি খুব প্যারার মাঝে আছি। পারলে আমার মাথা গুতা আতাইয়া দেও। আমি এক শুভ কাজো যাইতাম। ইতা এমন মাত আমি বুঝতাম না। মনমিয়ারে কিতা কওয়া যায় না নি? তুমারে আর কিতা কইতাম রে বা বড় ভাই সাব। ইতা এমনেউ সময় আইলে তুমি হুনবায়, ইতা তুমার কওয়া লাগতো না। আর তুমি আমার মাথা গুতা আতাইয়া দেও, আতাইয়া দেও। আর আমার লাগি দোয়া করিও, আমি যাইয়ার গি। এই জাকির উবা, ওই বুঝবো রে, কিতা? আমি যাইয়ার গি, আমার দরকার, বেশি দরকার, আমি যাইয়ার গি। দূর, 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 নিজেও যাইতাম বাজারো। যাই গিয়া হলো ইয়া। আব্বা। আম্মা কানো? আম্মা কানো, চা খাইতাম না নি? আ গুলাবি। গুলাবি। হ্যাঁ? গুলাবি কইবে? জানি না আব্বা, কই গুলাবি। দূর হ, তোর অনো কাইল রাইত ঘুম লইছি। তোর আলো অনো ঘুম লইছি, ওলা মাথা তাইয়া। কানো গেছে? আচ্ছা আব্বা, আমরা বারে গিয়া দেখি আইছি, পাইনি। ওই, ওই, তোর মারে তুই কি বলবে? তোর মারে কাইল অনো মাথা তাইয়া, ওলা মাথা তাইয়া ঘুম লইছি তো। আমারে কইতে, এগু গান হুনাও, আমি গান হুনাইছি কাইল। রাইত ঘুম লইছি গান হুনাইয়া, আমারে গুলাবি নি জাগা দিলাইলো। তাইনু প্রেমিকাতে, তে আমি বিচার করি দিছইন একবার। হগুর লগে মাতে, মনো মাতে। মনো মাততো। উদে, তোর বাগুলা। তাই ঘুমো গুত্তা দিলাইছে রে বা, ঘুমো গুত্তা দিলাইছে। তাইনু আমারে কাইল কইছে, দা কলাল করিলাও, দা মালাল মারিলাও। আমি তো বুঝছি না, আমি তো বুঝছি না, তাই আমারে ঘুমো গুত্তা দেন। তাই গেছে গি, বাগিয়া গেছে গি, মনে কর বাগিয়া গেছে গি, কোনো কোনো কিছু না। ও গোলাপি, আমার কান বানাইও রে। অউ যাইবো না নি? তুমি তুমার মরিচ ইগুন আনলায় ফাড়িয়া, লগে আমার গুন ফাড়িয়া আনিলিলা। ছোট মরিচও যেন গাছে, মরিচর গেছে গেছে গিবো। তুনা ভাই নুলে, মলতর মাতখান আল তো ভাই। মল বউ গেছে গি ঘুমো কুত্তা দিয়া রে ভাই। দে তাগল আলো তাগল। মলকে দিলে বা আইলে বা তুকানি থাক দে, তুকানি থাক দে রে ভাই। মানুষ তুকাইয়া কিতা বা করবা? তুমি এক কাম করো, মাইকিং করো। ওই, ওই, ও কইতে বেটা। আমার ফুয়া থাকি, আমার বউ যে দুধ খালা ফুয়া গো বালাইয়া গেল, বউ যে দুধ খালা ফুয়া গো বালাইয়া গেল, তাইর কি বুকে ধরতে না? দূর মিয়া, তুমি পাগল অই গেছো, এগে দুধ খায় নি আবো। ইগো বয়স আর কত অইবো বা, তাহলে বা বুঝি আর তুমার মাথা ঠিক না। আর তুমার বউ ইগো যে দুসু মুসু মিয়া আমি দেখছি, ইগো বাগিয়া যাইবো। মাইকিং করমু, মাইকিং করমু, আয়, আয়, তুই আয়, তুই আয়। মাইকিং করো, মাইকিং। মাইকিং করমু, মাইকিং করমু। আমার তো ভালা হুয়া। ও, ওখানে মাইকর দোকান। ওরা তুমি আবার আর রইলা, ওই তো মাইকর দোকান আই। দাদা, তোলো কত মাইক দিতে বা? কিন্তু আর কি কেমন বাদ গিয়া? কিতা ভাই? ভাই সাহেব, আমরার একটা মাইক দেখা, আমরা থোড়া মাইকিং করা লাগে গ্রাম। কিতা হইছে ভাই? বউ বাগিয়া গেছে কি আমার? ও বেটাগুর বউ গেছে কি? দুধ খালা বাচ্চা তো গেছে কি রে বা? আন্দু মাতিও না, বেড়া লাগাইবা। ভাই, একটা মাইক দেও। মাইক লইয়া ইয়ার বিপদে পড়ি দিব। বউ, মাইক এগুলো লাগাইয়া দেওয়া লাগবো না। আরে মাইক এগুলো। রং কালা, গায়ের রং কালা। যদি কুনু সুবান ব্যক্তি পাইয়া থাকো, যদি কুনু সুবান ব্যক্তি পাইয়া থাকো, তাইলে মাজন ভাইর সাথে যোগাযোগ করা লাগি বিনীতভাবে। হ্যাঁ, লাম, লাম, ইবার গাড়ি লইতো না। লাম, লাম। আয়, কেন ভাড়া দিলাই, ভাড়া দিলাই, বাহ। আমরা যে ইনো আইছি, কেউরে কইও না। জি, জি। আয়, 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 ও ভাই, আয়, আয়। দৌড়ে, দৌড়ে, দৌড়ে। একটি শোক সংবাদ, একটি শোক সংবাদ। গতকাল রাত 12টা 30 মিনিটের সময়, গতকাল রাত 12টা 30 মিনিটের সময় হঠাৎ বউর ঘরত ফিরাইয়া দেখলাম বউ আমার বাগিয়া গেছে গি, বউ আমার বাগিয়া গেছে গি দুধর বাচ্চা থইয়া। এতে যদি কুনু সুবান ব্যক্তি পাইয়া থাকো, এতে যদি কুনু সুবান ব্যক্তি পাইয়া থাকো, তাইলে পট্টি বাড়ির লগে যোগাযোগ করার লাগি বিনীত অনুরোধ জানানো হইল, বিনীত অনুরোধ জানানো হইল। একটি শোক সংবাদ, একটি শোক সংবাদ, একটি শোক সংবাদ। গতকাল রাত কোনো মাইক দিয়ে দিচ্ছে না, যা, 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 যা। ও, আমি দিলাম, আমি দিলাম, আমি দিলাম, আমি দিলাম, আমি দিলাম। ও। দল, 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 আমার আর পারি না, তুই কো। আমি কইতাম। কো, কো। কালায় আমার মরিচ নিছে, এর দ্বারায় তার বউ বাগিয়া গেছে। দূর তাকাই, দূর, দূর। ছাগলর লগে দুষ খাইয়া আজ এগু মরি গেছে। হ্যাঁ। চাচা, থুড়া দম লও রে বা, তুমার লগে দরকার। কিতা দরকার? এক বাক্যে কই দেও, যাইতাম একবার। এলাকাত হুনিয়ার কালা মিয়ায় মাইকিং করের, তার বউ দিন বাগিয়া গেছে গিয়া। হুনলাম তুমার ভাইয়ে নিছে। মনো কয় তুমার কানর মাইকর দুষ আছে। আমার ভাইয়ে তো ইলা নেওয়ার কথা না, কারণ আমার ভাইয়ে আইজ আমার গেছে এই দোয়া লইয়া গেছে শুভ কাম, ইগু তো শুভ কাম নায়। আর বড় গলা, ইতা তুমার লগে মাতিয়া পারতাম না, যাইয়ার। মইন মিয়ার হউ, হউ, পুরান জমানা থাকি অইলাম বড় গলা দি মাতিয়া আইরা। আইছইন মইন মিয়ার গালাত নাই। দাদা, তুই পারস না রে, আমার বেলা লাগাই দে, মানতে কইছে। তুই বেলা, তুই দিয়া বেলা লাগাই দে রে। আশিকু মরি গেছে, ইগু কইতাম না নি, আবার তো একটা দুর্ঘটনা। সংবাদ, একটি শোক সংবাদ, গতকাল রাত, গতকাল এ ভাই, আমরা মাইকগুলা আমার মুখ থাকি। ও, ইগু তুমার মুখ আগে। আরে, তোর বউ বাগিয়া গেছে গি, ইতা কিতা গাউয়ে গাউয়ে ফেরি দিয়া কওয়া লাগে নি? ইখান কিতা কলে কলে ইয়ে করতে পারস না নি? কইলজা জ্বলে। বউ গেছে বাগিয়া, লাই তারে ভালো থাকতো। কলত মিলাইয়া দেখি বউ নাই। তোর তো কইলজাত জ্বলবো, আর হিবায়দি দেখিয়ার জাকিরে তোর বউরে লইয়া রুমনর বাড়ির ওবায়দি গিয়া। দেখছত নি? আমি নু কইয়ার, মাইক দে, মাইক দে, মানতো ই কামে ইতা গাইয়া গাইয়া ফিরিরে আর গাঁওখানোর ইজ্জত মার দে। আমি নু কইয়ার, ইগু তাই ও জামাই লগে গেছে। আমি কই, তুমি পারতা। আমার মরিচ নিছে গি, কালায় তার বউ গেছে গি। আলুয়ালে বেটা, তোর এক মলিত মলিত, তোর মলিত পাইবে। আচ্ছা, মলিত মিলাইবা তো। ওকে। এখন মাইক চালু কর, মাইক চালু কর। চালু। মাইনষে হুনউক্কা, রুমনর বাড়ি গেছে আমার বউ, তাই দাখিলর লগে। গাউয়ে গাউয়ে না কইয়া, একলা একলি ইতা ইয়ে না করিয়া, ও রুমনর বাড়ি গিয়া তুকাই দিছে। ভাই, তুমি আও রে বা, তুমি আও রে বা, তুমি দেখো রে বা। আচ্ছা, আচ্ছা, চল আয়। আও, আও। কালার বউ পাইলিছি। বউ পাওয়া গেছে, বউ পাওয়া গেছে। চালু কর, চালু কর, বউ চালু কর, দাখিলে গেল কিলা বউ লইয়া, কিতা বা? ও, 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 ও। এই, এই, গুলামর ফুয়া, হরা। এই, কালা মিয়া, কিতা গাউত মাইকিং করছ যেন আমার ভাইয়ে তোর বউ লইয়া গেছে গি? তোমার ভাইয়ে, তোমার ভাই দাখিলে আমার বউর লগে প্রেম করলে, আগে থাকতে প্রেম করলে, ইগুলো তো তোমার আইল মাল দি তুতো হইতে না, তুতো হয় না আমার বউ ইগু। রস বার করিলিমু, চিবিয়া লেবুর যে গরম লাগে। এখন তোমার ভাইয়ে আমার বউ লইয়া গেছে গি রুমনর বাড়ি। ও ভাইয়ে দেখতো, ও ভাইয়ে দেখতো। আমি মাইকো গাউত মানতে কই দি, চালা ইতলা বিতাল হইতো। তুমিও আও, বিতাল করিয়া দিবায়। ই বেটি থম দিতাম না, ই বেটি আর থম দিতাম না। বেটারে লো, বেটারে লো। ই ওই, ওই। ই বেটি গো আর থম দিতাম না। দেখো বাগিয়া গেছে গি কুমো কুত্তা দিয়া। ও যে দুধকালা বাচ্চা, দুধকালা বাচ্চা, ফালাইয়া গেল কিলা? আবো ফটর দুধ খায়। এ চল, হাছা কইরে না ফুজা কইরে, আইজ গিয়া দেখতে অইবো, যুদি আমার ভাইরে গিয়া পাই যুদি, তার একদিন নে তোর বউর একদিন। ওই, ওই। চল। যা না, ই বেটি, ই বেটি নিতাম না, ই বেটি আমরা আর নিতাম না। গজাইলিমু। তোমার ভাই চাই। কও, কও, মাইকো কও। এই মাইক বন্ধ কর। না, না। তোমার বউর নাম কিতা? গোলাপি। কিরিমিরি জিলাপি। ইগু বহুত বড় বেকুয়া। রেডি কর, মাইক রেডি কর, ও বালে। ওই গোলাপি। ওই গোলাপি। ভালো ইয়া, ভালো ইয়া, তুই এই বেটা, মাইক বন্ধ করে মুখ দি ডাক দে। ও। তলম কলে, তলম কলে। মইন মিয়ার ভাই জাকির ভাই। তলম কলে লেখো। তোমার ভাই তো তোমার আমারে গুমো কুত্তা দিয়া নিতে বলতে আমার বউ বাগাইয়া। ও যে দুধ ওগুলা বন্ধ করে আমার ভাই, মনে হয় তাই লিখিয়া দিছে। দুধ কালা বাচ্চা তুই আনিতে। ইগু দুধ কালা নাই, বাক্কা বড় হই গেছে। আবার ফটো দুধ খায়। ডাক দেও, তোমার ভাইরে ডাক দেও। জাকির, ও জাকির, গরো ইস্তে বারোই আয়। এলে, দুলে কইতা পারলায় না নি, ভাই এখন তলমার, গুমো কুত্তা দিয়া তলমার, আমার বউ লইয়া গেছে গি কলদা তামাল দলের, ই বেটি থম দিতাম না, ই বেটি আর থম দিতাম না। যে গিয়ে গুমো কুত্তা দিলাইতে, ও যে দুধকালা বাচ্চা ভাই মুখে দি, আমার মুখে দি ফালাও, ওগুর মুখে দি দায়িত্ব আছিল না নি, দুধকালা বাচ্চা কিলা ফালাই গেল। ইয়া ভাইসাব নি? ভাইসাব ডাকিস না, ভাইসাবর ইজ্জত মাটির লগে মিশাই দিছত। তুই তার বউ আনছত নি? ভাইসাব, আমি তোমার জানতে কেউরে কইতাম পারছি না, আমার মাইন্ডো ইতা আছিল না, আর আমি লই আইছি। দেখো, তলম পাইছত না নি, তলমে কইতে পারছত না কেউরে। এই, তুই যদি আমার বউর লগে প্রেম করত, আমারে কইলে না কেনে, কালা মিয়া, তোমার বউর লগে মোর প্রেম, তাইলে দিলাম। মুই দিলাইলাম মানে, বাগাই আনলে কেনে, আমার ইজ্জত মারলে কেনে বে? ও, আগেও বিয়া করি নিছত কি, আমারে দিছত না। দুধ কালা বাচ্চা ফালাই আইতে বে, দুধ কালা বাচ্চা ফালাই আইতে, কান দে। ডাক দে, আমার বউরে ডাক দে। ওগুলো লইয়া বারো। ও গোলাপি। ভাই আয়। দেখতো, মায়াবী চেহারা দেখাইস না। তলে নিতাম না। ও যে দুধ কালা বাচ্চা ফালাই আইছে। ওই, তোর মুখে দিল কি লাগে? তো পাতান কেনে তুই? তুই তো পাতান কেনে? ও যে দুধ কালা বাচ্চা ফালাই আইতো। তোর কি এক বেলা দয়া মায়া নাই নি? তুমি আমার কথা কথা মারো কিতার লাগি? এই তোর বাপর বাড়ি লাগে, বেল একটা কিতা পালতুম না বে, বেল একটা কিতা পালতুম না, বিয়াল তো তলামি দিতলামি, তলামি দিতলামি। ইতা দুখ তুলিস না। এখন চেয়ারম্যান, মেম্বার আইতলা। সেই সময় চেয়ারম্যানে দেখতা না নি, দেখিয়া দিতলা সমাধান করিয়া। তুই তো তুতো হইতস না। আজ মেম্বারে তুতা করবা তোরে। তলে ও দামাইতে বিয়া দিবা। মেম্বার লেখো। এদিন নাম তোলে নিতাম না। না ভাই, মেম্বার আইছে। এ কালা মিয়া, একটু দম লও। সালামু আলাইকুম। ওয়ালাইকুম সালাম। ও ফুয়া। আচ্ছা, আমি খবর পাইছি, হুনো, এখন আর বেজাল করিও না। এর আগে তো চেয়ারম্যানে শেষ করি দিছইন না নি। এখন আমারে একটু বওয়ার পরিবেশ করো, আমি দেখি বিষয়। জি, জি, জি। তে আও, আমরা বই হকল, বইয়া দেখি। আয়, বই। ও কান্দো। এখন কালা মিয়া হুনো, এর আগে তো চেয়ারম্যানে একবার শেষ করি দিছইন না নি বিষয়টা। জি। তে এখন তুমি তাইন দুইজনে আর পেচাল না করিয়া, আর ই গ্রামর ভিতরে ই পরিবেশ নষ্ট না করিয়া, জি। আর আমরা, আমার মনে হয় চেয়ারম্যানর কাছে আমরা পরে একবার যাইমু। আর এখন হে আনি দিছে তোমার বেটি। চেয়ারম্যান রে হে মানতে না। ই আমার বউ। আচ্ছা, মানে না যদি, আমরা তো আছি না নি, আমরা সব তো থাকমুই ন। আমরা চেয়ারম্যানরে বুঝাইয়া কইমু, ই বিচার এখন কঠোরভাবে অইছে। আর যাতে তাইন আর ইলান কাম জীবনে করইন না। এরে, মেম্বার সাব, আমি তোমার পাও ধরি নিমু রে বা, ই বেটিরে কম দিতাম না। আচ্ছা, তুমি যদি সমঝো না, সমস্যা নাই, আপাতত হে আনছে, তারা তো আমরা তুলিয়া দিলাইমু। হে দেখাশোনা করবো, আর পরবর্তীতে চেয়ারম্যান সহ লইয়া আমরা বিচার করবো। না, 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 না। তুমি যেলান সন্তুষ্ট হও। আমি সন্তুষ্ট হইমু। ও তারা তো, ও বেটিকে তুলিয়া দিলাম। ও, তারা তো তুলিয়া দিলাইমু আমরা এখন। আর ই বিচার আমরা চেয়ারম্যান লইয়া করমু, ঠিক আছে নি? আপনার লগে তুরা মাতি এখন। এখন তো আপনার ছোট ভাই না নি? ছোট ভাইয়ে যে আনছইন, এখন আরো বেটার বেটি। এখন তো এ কালা মিয়া তো এখন নিতে রাজি নায়। এখন আমার তো এই মহিলা তো এখন যেসাখানো ছাড়িয়া দেওয়া যায় না। তে আপাতত তাইন আনছইন যেলান, আমরা তানোর আতো যদি তুলিয়া দেই, ইটা আপনার সম্মতি আছে নি? কিতা রে জাকির, তুই আনছত নি বাগাইয়া? আর তুই গছিবে নি ক? আমি তো ভাই সাব আনছি তো লইয়া থাকার লাগি। এখন আপনে যদি কুনু সুযোগ দেইন, তা অইলে তো আমি নিমু। তে আপনার উপরে ভরসা দিলাইলাম, হকলতা আপনে দেখউক্কা, যেলা ভালা অলাউ করিলাম। তে আর তো কালা মিয়া যেহেতু মানরা না, আমরা জাকিরর আতো তুলিয়া দিলাই। অইবো। এখন জাকিরর মাত তো হুনছো তুমি? দিও। এখন কিতা করতাম? তুমি কও। ই বেটি মেম্বার সাব, আমি তন দিতাম নায়। আমি খুব খুদ, হে ডাকিলে বিয়া করিলাও। ই বেটিরে তন দিতাম নায়, দিলা বুঝলাইলা না, লাইটকু কুনটা। আচ্ছা, তোমার যেহেতু ই মত আছে, তাইলে আমরা জাকিরর আতো আপাতত সমঝাইয়া দিলাই। আপনারা কিতা কইন সবে? ওই, ওই, আর ও যে দুধ কালা বাচ্চারে গুনে নি, ও তারে সমঝাই দাও। আচ্ছা, আচ্ছা, ঠিক আছে। যেলা সুন্দর অয়। মুই তুতা মানুষ, যেলা তুতা মানুষ, মুই মন যাইমু গিয়া। আচ্ছা। পারলে বিয়া গান করমু, না পারলে বই থাক, আচ্ছা, তোমারে আমরা আবার বিয়া দিমু, সমস্যা নাই, যদি ইটা তুমি নেও না। কালা মিয়ার লাগি বেটিন অভাব নাই। অভাব নাই, আচ্ছা। আলি, আলি, আলি। তুমি একটু শান্ত থাকো, আমরা পরবর্তী ইয়ে দেখি কিতা করা যায় তোমার। আর আপনারও তো সম্মতি আছে। এলে, মেম্বার, এখান কথা। তাইলে তোরা মাতাইতাম। আচ্ছা, মাতাইলাও। এলে, হুন গুলাবি, তোরে বউত মায়া করছি, ক্রিম দিতি, লিপস্টিক দিতি, কততা দিতি না নি? কালা মিয়ার লাগান আরাম পাইতে নায় রে। বউত বালা জামাই একটা। গেছত নি, চিনবে, ডাকিলে চিনত নি, তুই ডাকাই বাপ। চিনত নি তালে। দেখলাম নি মেম্বার সাব। আচ্ছা, এখন ইতা মাতিও না কালা মিয়া, এখন তো তোমার যেহেতু ইটা তুমি নিতায় না, সমঝিতায় না, তুমি যেহেতু মত দিছো, জি। আমরা জাকিরর আতো আবার বুঝাইলাই তুলিয়া, ঠিক আছে? জি। ওকে, জাকিররও মত আছে, জি। তোমার সম্মতিও আছে, এখন আমরা ওটাও করতাম পারি, কারণ আইনি তো বিষয় আছে এটা, জি। ঠিক আছে নি? আর এক সপ্তাহ বাদে তো আমরা চেয়ারম্যান সাব এটা এর আগে ইয়ে করছেন, চেয়ারম্যানর মাতও ফালানি যায় না, ঠিক আছে নি? জি। চেয়ারম্যান সাবরেও লইয়া এটা করতে হইব। তো এখন আমরা জাকিরর কাছে আমরা দিলাই তুলিয়া। জি, জি, আর ওটাও থাকবে। জি, ওলা দা, হোক তাহলে, এই মেম্বার সাব, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। চল, চল, চল। বুয়া মালাইস না, তাই, তাই চিনবো, আয় দেখ। মাইকিং করি যাই, বউ দিয়া যাই আর কি। ওই, ওই, মাইকিং কর। মাইকিং করিও না বে। আচ্ছা, আর মাইকিং করিও না তুমি, খালা। যাও, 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 পরে দিয়ে যাও।